됐다, 시작해. 님 일단 와보세요. 좀 받아보세요. 좀 받아보세요, 님도. 받아보세요. 그거 유수고. 아, 네. 아, 네. 네. 스카이블러. 꼴밖에 안 돼. 왜 다 도와주는 거야? 잘하는 사람이 널리고 널렸는데. 널렸는데요. 뭔 개소리지? 내 주변에만 해도 나보다 잘하는 사람이 꽤 많아. 나보다 못하는 사람이 더 많지만. 그래. 난 스카이블러 한다니까. 알겠어요. 그래, 잘 가. 스카이블러에서 10만 원을 주면은 내가 도와주도록 하겠다. 아니, 와. 현실 돈이 아니잖아요. 그래. 현실 돈으로는 100원밖에 안 한다고. 그러면 그거 뭐지? 100만 원 모으면 100만 원은 1000원밖에 안 해. 와. 그 뭐냐 10억만 모으면은 현실도 100만 원으로 얻을 수 있는 거나 마찬가지야. 여기서 근데 10억은 크지. 아, 그럼 현실에서 100만 원 가지고 그 게임 속으로 들어가면 부자 되겠네. 그걸 하자 뭐. 님 스카이블럭 하세요. 아, 우리들끼리 뭐 어떻게 되겠지 뭐. 언젠가는 이길 거야. 그래, 우리끼리 어떻게든 되겠지. 아, 개인적으로 프리님이 그래도 조금이야 할 줄 알았는데 조금도 못해. 당연하지. 어, 당연한 거 아니야. 미안하다. 내가 옛날에 게임하고는 담을 쌓고 살아서. 나 녹화거리 하나 추가할까? 투자 데리고 게임한다고요? 뭐래? 투자 배워. 이거 진짜 이분 진짜 하필 한 번도 해본 적 없어. 근데 하필 거의 안 해봤어. 우리 경력 좀 보자. 얘 1렙이네. 아, 진짜 렐레벨. 도전까지 그러니까, 알지. 25 빌드 없음. 83도 레전드야. 내가 141인데 나름 60렙 차이가 나잖아. 어우, 님 이거 진짜 나 프령이랑 140렙 차이 나는 거잖아. 와, 내가 141렙인데. 이거 좀 받아보시라고요. 초대를 다시 하든가 없어요. 안 받아야지. 아니 꼴밖에 안 해. 그래서 둘 중에 한 명이라도 수비를 제대로 못한다. 그 즉시 나는 경고를 주고 나는 그냥 스카이블록이나 하락할 거야. 너 말이야 너님이야 너님. 나 심지어 나 지금 스카이블록 모드만 껴가지고 베라크에 그런 것도 안 꼈어. 스카이블록 모드라고? 뭐 밥 들어야 될 거 같아. 대가리 박는 거야? 대가리 하는 거야? 누가 대가리 박는다. 미쳤. 대가리. 님 여기서 오각형 한번 먹어? 나 베라클로 좀 들어가면 안 되냐? 와, 오케이, 됐어. 오케이, 됐어. 아니